బయట ఉన్నా కానీ ఉన్నారుగా ఇంటికాడ అన్న వాళ్ళు రాలేదు. అసలు తాపి ఒక అడవి ఫోటోలు కూడా దిగొచ్చు పెద్దలు, కానీ ఎండకి మనకు డిస్టెన్స్ దగ్గర కనబడుతుంది. ఇగో మధ్యలో పెద్ద చెట్లు వచ్చి కనిపిస్తాయి. ఇక్కడ కింది కూడా దిగుతున్నారు. మధ్యలో ఇంకోటి కూడా ఉంది వాళ్ళు నడిచిపోవడానికి. మొత్తం గుట్టను వేస్ట్ చేయకుండా వేసింది కదా అసలు, ఇంత కూడా వేరు లేకుండా. వాటర్ అవసరం ఉండదా ఇట్లా వీటికి? వాటర్ లేదంటే కాదురా మరి వర్షం నీళ్ళగా సరిపోతుంది అనుకుంటున్నాను. ఇట్లా చేస్తారు మొత్తం అదే ఉంది. మార్నింగ్ మంచు అయితే ఫుల్ వస్తుంది అనుకో, మొత్తం అవే ఉంది. గవర్నమెంట్ ట్రైబ్స్ వాళ్ళకి అవి అంతే ఉండదు. ప్లేస్ వస్తుంది. నువ్వు చెప్పినావు చూడు, అప్పటిదాకా వచ్చిందో వాటర్ వస్తున్నాడు ఇంకా స్టిల్. మిస్టరీ అయిపోయింది అది. అది మొత్తం వస్తుంది మళ్ళీ, ఆడ కూడా అవుతుంది వస్తుంది. అవే వాటర్ ఫుల్ వస్తుంది వాటర్. ఇది పెద్దగా వస్తుంది, మనకి ఏదైతే తెల్లగా కనబడుతుందో అంతవరకు వస్తుంది అది వాటర్. కనబడింది రేంజ్లో వస్తుందంటే ఇంతగా. బండలకి ఇప్పుడు కనబడుతున్నాయి, సన్నం వస్తున్నాయి ఇంకా. కానీ మన అక్కడ అంత దూరం పోలేము. మన ఊర్లలోనే పోవచ్చు. ఈ లైటింగ్ లాగా ఏందో డెకరేషన్ షోకేజ్. చెట్లు పెట్టారు అనుకుంటే ఏమన్నా టెంపుల్ అంటే చెట్లు ఉండొచ్చు. ఏమన్నా షూటింగ్ కింద చేసుకుంటారు. చిన్నది కాదు, చాలా పెద్ద తోటలు. వేలెక్క గుట్టలు పెట్టేసిండ్రు. ఒకసారి ప్లాంటేషన్ చేస్తే వెహికల్ స్టాప్ చెకింగ్.